35-ও কত পাইছো? না, আমার এখন পর্যন্ত 135। মানে সময় মতো উঠানি লাগে। যদি ধরি নেও 8টার সময় অইলে 8টার সময় উঠানি লাগে। মানে? যত তুমি আপলোড করাইতে দিয়ে, আর সময় তোমার সকাল 7টা অইলে 7টা উঠাইতে, মানে অ্যালগোরিদমটা ফলো করতে লাগে। বেশি ভিউজ যায় 7টার সময় আপলোড। ইউটিউবও লাইভ অইছে নি? হ্যালো। আমি মানে গাড়ি চালাই, 5 মিনিট নামি দিব, নামি আমি দিয়ার মানে এখানে জায়গা নেটওয়ার্ক নাই, হয়তো গাড়ি চালাই। লাইভ দিলে ওয়াচ টাইম বাড়ে। ওয়াচ টাইম বাড়বো, মানে ও বাড়বো, সাবস্ক্রাইবার বাড়বো। ব্লক ইতার গাড়ি বেড়া কষ্ট পায়। গাড়ি জায়গা কোথায় দেখি না। ভাইব্রেট করে। তুমি ডেইলি ভিডিও দেও নি? না, না, আমি উঠাইতাম পারে না তো। কোন কামে, কামে, কামে কাজে রইলায়। আর উঠাইতাম পারে না। ডেইলি যদি উঠাও, এটা ভালো আছে। আর সাবস্ক্রাইবার বাড়বে। এখন তো উঠাইতে পারে না, আরো কম দিছি। আগে 3000 মতো আছে, 80 মতো আছে। এখন কমিয়া এখন 3042। আগে তো লাইভ ছাড়লেও তোমার 2-3 হাজারে মানুষে ইয়ে করি লাইভ দেখি লাইভ। লাইভ ছাড়লে আর একজনও ঢুকে না। মানে কন্টিনিউয়াস করতে লাগবে ডেইলি। আপনি তো রোড ব্লক করুন, রোড ব্লক করলে ভালো হয়। মোটর ব্লক, মোটর ব্লক না কিতা কই? রোড। আমি 20-25 দিন থেকে টাইম কমপ্লিট করতে লাগে। হয়। এটা 73,000 হইয়া আছে, কিন্তু সবাই যে ফলোয়ার্স করে দিরা না। ফলোয়ার্স 2050। আর এমনি video views. Actually তো 4000 না 5000 ফলোয়ার হইতে লাগে। 5000 হইতে। এমনি তোমার ওই, ও, কিতা কইতাম? এ হলে লাইভ ছাড়ো, লাইভ ছাড়লে তো পারবা। লাইভ ছাড়ি আর তো লাইভ। আর তার বাদে পেজ আছে যে, একটু ফলো করবা। কিতা? আপনি পেজ খুলইন। হ্যাঁ, পেজ তো। পেজ খুলো, আর তার বাদে মানুষের পেজও একটু ফলো করতে লাগবে। তাহলে ওই ওই যে আমারটা পেজ তো, Facebook page, Shakib blogger. আমি 100 ডলারটা কমপ্লিট করতে পারবো। সিঙ্গাপুর ট্যাক্স, এটা আমেরিকান ট্যাক্স, এটা করতে লাগে। করিয়া শেষ। ক্রাইটেরিয়া, আর ইউটিউবে অ্যাডসেন্স অ্যাকাউন্টে, অ্যাডসেন্স অ্যাকাউন্টে দিতে লাগে ইউটিউবে। আর এখন আমার এলিজিবিলিটি, মানে, টাকাটা হইতে লাগে। 100 ডলার আর কত? 5000। 100 ডলারে মোটামুটি কত হইবে? 7000, 7000 হইতে পারে। আর ট্যাক্স কাটাকাটি হইবে। আর বৃষ্টি দিলে ওই রাস্তাটা আমি, মানে, ঘাট কোনখানো দেখা যায় না। আর জলে ডুবিয়া। ইস, ইস, স্কুটি, ইস, ইস। স্কুটির বেশ প্রবলেম। প্রবলেম আছে। বাইক হইলে আলাদা, আমি ওর কারণে আমি বাইপাসে যাই। বাইপাসে গেলে এমনি অত ঝামেলা নেই। রাস্তা লম্বা হইলে হয়তো বাইপাসে একটু দূরে 60 স্পিডে চালাইয়া কভার করতাম। গাড়ি হইয়া ওইদিকে তোমার রোডে যাইতে লাগবে, চুঙ্গু রোডে। রিং রোডে তো ঢুকে যেতাম আমরা, বুঝতে পারছি। বড় রোডে না? হসপিটাল রোডে না? না, না, রাঙ্গিবাড়ি পয়েন্টে। হ্যাঁ। বরাক মার্কেট আছে যে, হ্যাঁ। ওখানে। হ্যাঁ। জাম হইবো আস্তে আস্তে। মোবাইল ক্লিয়ার যদি হয়, ফটাফট ও সাবস্ক্রাইবার বাড়িলে। আর মোবাইল ভালা নাই। লগ লাগি আমি গোপ্রো লইতাম পারি। আর করতাম নি না নি, আমি চিন্তা লাগি আর। বুঝছো নি? গোপ্রো লইয়া ব্লগ করলে, এটা শিওর তোমার সাবস্ক্রাইবার বাড়বই বাড়বে। আর তোমার ড্রোন একটা কিনতায়, তার বাদে শুরু হইব। হয় ভাই। ড্রোনের রেট কেমন? ড্রোন কত করবো? এই 20-30 হাজার হইলে ভালা ড্রোন পাইবে। আর গোপ্রো ক্যামেরাটা বেশি দাম। এটা 60, 70 না কত আছে। 80 না 70। ভালা মোবাইল হইলে লাগে না। হয়, হয়, ভালা মোবাইল হইলে লাগে না। আমার তো মোবাইল অত ভালা না। মোটামুটি ও যে খাওয়ার লাগি তো ও ঠিক আছে, আর ব্লগর লাগি তো অত ভালা না। আমি কালকে লইমু ওই Realme 13 Pro Max। Realme 13 Pro Plus। কালকে কিনবো। আর ড্রোন একটাও কিনলিতাম। ড্রোন দিয়া লাইভ করা যায় নি? হয়। ও আগে অপোজিট। এইদিকে, এইদিকে ঢুকলাম। ওই যে আছে কটাক লাইট। ও, অনো রাখি দিই। মাংস এটা আমি অনো রাখিলাম।